겨울철 혈당을 안정시키는 핵심 음식 5가지 지금부터 알려드립니다. 겨울에 혈당이 더 위험해진다는 사실 알고 계셨나요? 날씨가 추워질수록 몸은 더 굳고 혈당은 아무 이유 없이 치솟습니다. 이제 겨울철 걱정 없이 혈당 관리할 수 있는 방법이 있습니다. 겨울철 혈당은 5가지 이 음식으로 충분히 관리할 수 있습니다. 화면을 2번 누르면 혈당 걱정이 사라집니다. 첫 번째, 피스타치오. 파스타치오는 단백질과 식이섬유가 풍부해서 혈당 상승을 억제하는 데 도움이 됩니다. 소규모 연구에서도 피스타치오는 혈당을 유의하게 높이지 않으며 식후 혈당을 낮추는 효과가 보고되었습니다. 두 번째, 사과, 견과류 버터. 사과는 그 자체로 혈당 관리에 좋으며 특히 시나몬을 뿌려서 견과류, 버터와 먹으면 더욱더 효과가 커집니다. 세 번째, 그릭 요거트 베리류 플레인. 그릭 요거트는 고단백 저탄수화물 식품으로 혈당 수치를 유지하기 좋은 간식입니다. 베리류를 곁들이면 섬유질과 항산화 성분을 추가할 수 있습니다. 네 번째, 삶은 달걀. 달걀 한 개에는 단백질 6g이 들어있으며 탄수화물이 거의 없어 혈당에 직접적인 영향을 주지 않습니다. 규칙적인 달걀 섭취는 공복 혈당 수치를 낮추고 인슐린 감수성을 개선하는 것으로 나타났습니다. 다섯 번째, 치즈. 치즈는 단백질이 풍부하고 탄수화물이 적은 대표적인 혈당 친화 간식입니다. 배, 블루베리와 함께 먹으면 혈당 균형을 유지하며 섬유질 섭취를 늘릴 수 있습니다.